చిన్నపిల్లలకి దగ్గు తగ్గడానికి ద బెస్ట్ రెమెడీ అని చెప్పొచ్చు. 1 వీక్ నుంచి మా పాప దగ్గుతో ఎంత సఫర్ అవుతుంది. ఎన్ని మందులు వాడినా కూడా రిలీఫ్ రాలేదు. బట్ ఇది నేను ఫస్ట్ టైం ట్రై చేశాను. చిన్న అల్లం ముక్క అండ్ 1 స్పూన్ ఆఫ్ ధనియాలు వేసి దంచి దానిలో నుంచి జ్యూస్ తీసి 1 స్పూన్ ఆఫ్ జ్యూస్ పాపకి తాగిచ్చాము. ఈవినింగ్ లోపు సగం కంటే ఎక్కువ దగ్గు తగ్గిపోయింది. అంతేకాదు లోపల ఉన్న కఫం కంజెషన్ మొత్తం కూడా క్లియర్ అయిపోయింది. మస్ట్ ట్రై రెమెడీ దిస్ ఇస్.